আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর থানা উমরপুর বাজারে। প্রিয় উমরপুর বাজারে আছি আমরা মাছ হাটো। আর দেখতাম চাইলাম যে আপনারা আজকে যেহেতু সোমবার, সোমবারে তারা বাজার বার, সোমবারে বৃহস্পতিবার, দুই দিন থাকে বাজার বার। তো বাজার বারে কি জাত মাছ উঠে বাজারো, ওগুলা আপনারা দেখাইতাম চাইরাম। তো আপনারা অবশ্য দেখরা যে অনেক মাছ আপনারা দেখাইরাম, দেখো অনেক মাছ লইয়া আইছে। এটা যেহেতু লোকাল বাজার, তেমন মানুষর আনাগোনায় কোনো এক সময় ছিল যখন আমরা ছোটো আছলাম, তখন প্রচুর মানুষ ছিল। এখন যত দিন যায় তখন বাজারটা ডাউন অই যায়। তারপরেও যেগুলা মাছ আছে, লোকাল মাছ আছে, এগুলা যেহেতু এগুলা লোকাল না, লোকাল মাছ আরও আছে। আপনারা ভিডিওর লগে থাকলে আপনারা এলাকায় স্থানীয় বানে হাওরর মাছ দেখতা পারবা, ছোটো ছোটো মাছ। আপনারা দেখরা পাঙ্গাস মাছ দেখরা, দেখো। প্রিয় ভিউয়ার্স, আপনারা পাঙ্গাস মাছ দেখরা, দেখো। যেহেতু পাঙ্গাসে বাংলাদেশে টিকে রাখছে, পাঙ্গাস সহ আরও মাছ আছে। দেখো। দেখি ভাই, দেখি ভাই, হুজুর, হুজুর আছে। ভিউয়ার্স, দেখো। কি মাছ? ভিউয়ার্স, আমরা রুই মাছ দেখরাম। দেখো। অনেক রুই মাছ, অনেক বড় রুই মাছ একটা। দুইটা রুই মাছ। দাম বেশি হয়ে যায় ভাই। আমরা দেখরাম জাটকা মাছ, ইলিশটা জাটকা, উমানি, উমানি সে জাটকা, এগুলা উমানি মাছ, জাটকা। তো আগে আমরা রউ মাছর দাম জানি। তো গোটা কত বা? একটা 800। দাম চাইরাম 800, বিক্রি করলাম 500। বিক্রি 500। তো দাম চাইরা 800, আর বিক্রি 500। আর পাঙ্গাস? পাঙ্গাস এগুলা 100, এগুলা 120, ওগুলা 150। মানে ওগুলা 150? 150, আর ওগুলা 120। ভিউয়ার্স, এগুলা হইল গিয়া 150 টাকা। আর এটা হইল গিয়া 120 টাকা। এরকম 120 টাকা। আর এটা 100? এগুলা 100। ভিউয়ার্স, এইগুলা হইল গিয়া 100। তিন জোড়া আছে। তিন জোড়া মাছ 100, 120, 150 টাকা। আর এটা তো ঘাস কাপ নাই না? রুই। ভিউয়ার্স, রুই মাছ দেখরাম। এরকম। এটার দাম হইল 400। এগুর দাম 400 কওয়া হইছে। ভালা আছইন নি? জি ভাই, ভালা আছি। কিলা চলে ব্যবসা বাণিজ্য? ব্যবসা বাণিজ্য খুবই মান্দা। মান্দা হওয়ার কারণ কিতা? লকডাউন হওয়ায় মানুষ আর রুজি করতে পারে না, আয় দায় থাকলে তো মানুষে মাছ টাছ নিত। 500 টাকা রুজি করতে হলে 200 টাকার মাছ নিত, 150 টাকার চাউল নিত, বাকি আমরা আসলে মানুষে রুজি করতে পারে না হিসাবে মানুষ মান্দা। হ্যাঁ, ঠিক আছে। যে এখন তো বন্যা আরো, আর এখন তো বন্যা আর বন্যা, এরপরে তখন তো আর কুরবানির সামনে। কুরবানির সামনে ঈদের বাজার, দেখো না, গরুগুলো একবারে কম বিক্রি বাজার। হ্যাঁ। কাস্টমার কম। হ্যাঁ, তো ভিউয়ার্স, আসসালামু আলাইকুম, ভালা আছইন নি? মাছ কিনাত? ও মাছ কিনা আইছিলাম, মাছ তো কিনতাম পারি না। না কিনা, কিনতে কেনে পারইন না? কেনে পারইন না কিনতে? মাছের দাম বেশি। মাছের দাম বেশি। এখন তো লকডাউন, তারা সুযোগ পাইছে। সুযোগে তারা, না, তারাও দুষ না, তারাও মাছ আনতে পারেন না। তো ভিউয়ার্স, দেখা যায় মাছও অনেক কাস্টমার। মাছও প্রচুর কাস্টমার আছে দেখছি। ইসে কত হইছে? পাঁচটা, ছয়টা, সাতটা, আটটা, নয়টা, 10টা, 11টা, 12টা। 12টা মাছ কত? 300 টাকা। 300 টাকা। ভিউয়ার্স, 12টা মাছ বিকেছি 300 টাকা। এখানে অনেক মাছ আছে, পাঙ্গাস সহ লাগে, কার্পু লাগাইয়া, সিলভার লাগাইয়া, সব মাছ আছে। এ, দিতে নিবে পাঙ্গাস। ও নিবাইনি? দূর। আর কিতা করবো? দাম দিলে নিবে। এটা সিলভার নানি মাছ? সিলভার মাছ নানি? Brigade, brigade. Viewers, আমরা ব্রিগেড মাছ দেখরাম। এরকম। এটা হলো কার্পু। এটা পাঙ্গাস। এটা কার্পু মাছ দেখলাম। কার্পু। আর আছে পাঙ্গাস। যে লইয়া বইছইন, তান লগে মাতি আমরা। তো ভাই, ভালা আছো নি? জি ভাই, ভাই। কিলা চলে ব্যবসা বাণিজ্য? ব্যবসা বাণিজ্য ভাই, ঈদ তো কারবার মান্দা বা। মান্দা কারণ কিতা? মাছ বাজারো দর ইখানো বেশি বাজার না মাছ, লোকেল মাছের লাগিয়া। বুঝছি না। লোকেল মাছ বাজারো বেশি, বেশি। কেন? যেহেতু এটা লোকাল বাজার, এটা লোকেল মাছ বেশি থাকবো। আর বিকেটর দাম কত করি বেচো? গোটা কত? গোটা 300। হ্যাঁ? গোটা 300 নায় নি? ভিউয়ার্স, আমরা লোকাল মাছ দেখাত যাইমু, এলাকার হাওরর মাছ। ভালা আছো? জি, ভালা আছি। ভিউয়ার্স, আমরা লোকাল মাছ দেখরাম, দেখউক্কা। এলাকার, এটা কোন জায়গার মাছ? বানাইয়ার। বানাইয়ার মাছ। কিলা মারছো? জাল দি মারছি, ভাই, জাল দি। প্রিয় ভিউয়ার্স, এগুলা এলাকার মাছ, লোকাল মাছ, বানাইয়ারও মাছ। বানাইয়ার মাছ। জাল দি মারছো? জি, বড় ভাই, জাল দি মারছি। হ্যাঁ। তো খবর আঙ্কেল, ভালা আছো? কিলা চলে ব্যবসা বাণিজ্য? আল্লাহর রহমতে ভালো চলে। ভালা আছো রে। আপনারা দেখলাম খুব সাইজো মখা, রানী মাছ, বাইং মাছ। এগুলা কিলা মারছো? বেলজালো মাছ। বেলজালো মাছ। তো তালা কত? তালা 200 করি বেচা। তালা 200। এগুলা তালা 200 করি বেচরা। বেশ, আমরা কই মাছর দাম জানছি না, জানমু আমরা। এটার দাম কত বা? দাম বড় ভাই 600 টাকা তো। 600 টাকা? জি ভাই। আর ইসিন কইয়া? কইয়া গুনতা 400 টাকা। 400 টাকা। বেশ, 600 আর 400 দাম কইরা। কাস্টমারর লগে মাতা আলোচনা সাপেক্ষে এটা বিক্রি করা অইবো। ও, চিংড়ি। বেশ, আমরা চিংড়ি মাছ দেখলাম। সিলেটে এটা খুব ফেভারিট মাছ, এটা চিংড়ি। মাছ এখান থেকে বেশি আছে। মানে সুন্দর সুন্দর মাছ, সুন্দর মাছ চিংড়ি খাইতে খুব মজা, লতা দিয়া, লতা সহ দিয়া খাইলে ফুটকি চিরা, লতা টানাইয়া ফুটকি দিয়া খাইতে খুব সেই টেস্ট লাগে। এগুলা কিলা মারছইন জানমু আমরা। ভালা আছো নি ভাই? ভাই, বাড়ি কোন জায়গা ভাই? জয়দা। নাম কিতা? আচ্ছা, এগুলা কিলা মারছো মাছ, চিংড়ি মাছ? ফট পাইয়া। ফট পাইয়া? ফট কিলা? তা কোনটা না, এমনিও খালি। এমনিও খালি? আচ্ছা, কোন হাওর থাকি মাছ মারছো? বানিয়ার। বানিয়ার? ও। বানিয়ার তো আমরা এলাকার, লোকাল বাজার, লোকাল মাছ আছে এগুলা। এগুলা বিষমুক্ত, কোনো বিষাক্ত নাই। মাছ মাইরাও বাজারো লইয়া আইছে ভাইরা। তো আমরা আরো কই ইনো আছে আপনার কই, কইয়া। তো লারা দিবা নি ভাই? বেশ, ফুটিও আছে। ফুটি তেমন নাই, কত? ফুটি কম, কইয়া বেশি। বেশ, দেখরা। কোনটাই মারছইন? দয়ালো। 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 এটা কত বেচরা? দাম কত? 500। 500। 500 টাকা দাম কয়, ভিউয়ার্স, খুব জাতি মাছ, এলাকার মাছ, 500 টাকা। চিংড়ির দাম দেখিলাই আমরা কত। আচ্ছা, চিংড়ি এই যে তালা কত? দাম লাগে বেশি না এটা। দুইও তালা নি 200? দুইখান 400। ভিউয়ার্স, 200 আর 200, 400 টাকা বিক্রি করা অইলে আপনারা কিনতা পারবা। উমরপুর, সিলেট জেলা, ওসমানীনগর থানা, উমরপুর বাজার। ঠিক আছে। আপনারা দেখাইলাম সামনে বাজার। এরকম। আমরা আটি আটি সব মাছ দেখিলিমু এক নজর। সাইড। প্রিয় ভিউয়ার্স, আমরা এখন উমরপুর বাজার থাকি বিদায় নিমু কি। তো আপনারা ভালা থাকবা, আমার চ্যানেলর লগে থাকবা। আমার চ্যানেলর লগে থাকতে আমার channel like, comment, share, subscribe করতে অইবা। সাবস্ক্রাইব করলে আমার চ্যানেলর সব ভিডিও আপনারা পাইলিবা। সাবস্ক্রাইব করবা, আপনার লাল অক্ষরে লেখা আছে সাবস্ক্রাইব, তারপর subscribe on press করবা, bell button on করলে আমার সব ভিডিও আপনারা আপডেট পাইলিবা। সো, ভালা।